আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম কাঁচামরিচ দিয়া শীতল ভর্তা। ফার্স্টে কুকারে একটা প্যান বওয়াইয়া নিছি, এখানো নিছি 16-17টা অইবো শীতল শুটকি। শুটকির আমি মাথা ফালাইয়া, স্কিন ছুলাইয়া ওয়াশ করিয়া নিছি। তো এখন আমি শীতলটা ভালা করি ভাজিয়া নিমু। এখন অ্যাড করমু হাফ টি স্পুন সল্ট, শুটকি ভাজা শেষ। এখন এখানো নিছি মিডিয়াম সাইজের একটা অনিয়ন, এখানো নিছি 8-10 পিস গার্লিক। ফার্স্টে অনিয়ন আর গার্লিক ভাজিয়া নিমু। অনিয়ন আর গার্লিক মোটামুটি ভাজা অই গেছে। এখন অ্যাড করমু গ্রিন চিলি। কাঁচামরিচ দিয়া শীতল ভর্তা রেডি। গরম ভাতের সাথে খাইতে খুবই মজা লাগে।